মাইরারছে, মাইরারছে রে। খাইছো অইছো নি? কিতা, আশ খাইলিছো কলটি? দুঃখর কথা কিতা সরর বাচ্চারে লাঠি, ওবা দে, লাঠি দিয়া বাড়ি দেই দে। দূর হর, আমার খান বান এমন ঠিক করি আইছি, এখন আমি শর্মিলারে পাইলে কই। ও বেটা, এ রে। বড় একটা জবো করবে। বড়, বড় জবো না করলে অইতো না। পাক্কা দিনে যাইরাম বাপর বাড়ি। ওই হবে, 9 দিন অই গেছে। আইও, যাইগি। চলো, চলো, সময় নাই, চলো, চলো। আর গাড়ি মিলে না। আচ্ছা, গাড়ি আচ্ছা। আর কত দূর ওই? কত? ইয়াল্লা, ইয়াল্লা, মাইরারছে, মাইরারছে রে। এ মারি নিছে, লাম্বি, লাম্বি, লাম্বি। এ লাম্বি। লাম্বি। তো নাই শেষ রে। তো নাই শেষ। আমার হউর আব্বা কই? বাজিটা বেবাটর ফুয়া, আমি যাই বেবাটর ফুয়ারে কই আমি? যা বেবাটর ফুয়ারে গিয়া কো। দেখে নি, বেবাটর বাচ্চা দিন উঠলো খুরই গো। কিতা করমু রে গো, বাদ দিলা, এগু ফুরুতো নে ওলা। ফুরুতো নে ওলা, তোর দুধ আমার খবর টবর দিলেই তো। তোর আমি দুখাইছি নি মানে। আচ্ছা, মালিশ করতাম, আইও, আইও। রে বেটা। দুলাভাই, এটা বাক্কাটির পরে। দুলাভাই, বাক্কাটির পরে। না, মাবুদ, আমি তো কই বেটা, ভূমিকম্প করলাম কিতা বেটা, হ্যাঁ? ডরাই কেন না, আব্বা? তে ডরাই না নি? দুলাভাই, এটা বাক্কা দিন পরে, আব্বা। বাক্কা দিন পরে, 9 দিন অইলে হবে যায়। 9 দিন অইলে হবে যায়, আর আমি দুলাভাই, এটা চাইতে পারি না, আব্বা, তুমি বুঝলাই না, আমার কথা। এক কাম করস না, আজকে না তোর দুলাভাইর বাড়িত যাস না। না, আমার দুলাভাই আমার বাড়িত যায় না কেন? সিধা বিধা ফুয়া, ফুয়া জ্বালা দামানোলা। এই, আসল খানি দুলাভাই, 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 দুলাভাই। ও আল্লাহ, দেখ রান বেবাটো লাগা দে, এই জাম মারি ফেললাই। নি দেখতা আসলা না, নি কিতা করো আমরা। মাই গো মাই, কিতা গো মাই, বালা আছোস নি? বাবাজির এক জারা তা আকল কাণ্ড নাই। আমি সালাম করলাম, তাইন যেলা কাইপিয়া উঠলা, চেং মাছর লাখানি, বুঝছো নি? আর কোন দিন জ্ঞান উন বাড়তো? তুমি কিতা, ইতা নয় আনি? আব্বা ইগলা ফরতে দিনও দেছো নানি চমকি যাইন। দেছো নানি দুই সময় আইয়া দেনে। বাদ দিলাও। দেখরায় নি গোলামর ফুয়া, বাড়িত নাই বা তার 2 দিন পরে পরে আইয়। সমাজো কিলাখান মুখ দেখাইতাম বা শুনা। কি এক রেট করি ফালাইছে, 9 দিন বাদে বাদে, 9 দিন বাদে বাদে আইয়। কিছু কইরায় নি আপনে রে বাবা, কিতা কইতাম রে বাবা, কোনটা খবর আছে নি আমার কওছাইন? অনকে যাও, ঘরো যাও, আমার ফুরি গুতারে লইয়া ঘরো যাও। তুই ধরিস না রে, বারবার দুখ দিলাই বে, আইরাম যা। যা গো মাই যা। যাও, যাও, লইয়া যাও। কইছিলাম দেনে, মুরুগ, মুরুগ। মুরুগ, তার বাপর খালি মুরুগ মনে কয়। 9 দিন পরে পরে আইও, ইয়াল্লা, ইয়াল্লা, আমার আশ দিলে তো অনকে আশ খাওয়াত লাগি দিব। হ্যাঁ? ও মুরগর গন্ধ পাইয়া অনকে 9 দিন বাদে বাদে আয়। তে বাদে মনে হয় 5 দিন বাদে বাদে আইবো আমার ইয়া আশর ফাল দেখিয়া। ইয়ার বিপদো পড়লাম না কিতা আমার ফুরিয়া করি বিয়া দিয়া। হ্যাঁ? ইয়া আমার খার তো খারতে তো তারা শরীর অইতো না নি, হ্যাঁ? মরা খাস টিলা আর মরি যার। আর হুনি তার বুলে তার সারা শরীরে বুলে খালি খইলজা আর খইলজা। আমি তো দেখরাম খালি আড্ডি আর আড্ডি। যাই তো, বাজারেদি যাই, কোনটা আনতাম অইবো। ও, আইও, আইও, সন্ধ্যার লগ লগ আইও। অয়, অয়, বাড়িত থাকমু আমি। মেম্বার সাব নি? অয়, কিতা কররায়, মতিন ভাই? সালাম আলাইকুম, বালা আছইন? ওয়ালাইকুম সালাম, কিতা কররায়? আছইন নি বালা? আছি ভাই, এখন আপনারে দেখিয়া উবাইলাম। কিতা অবস্থা, ইলেকশনো যে টেকা টুকা খরচ করলা, ইতা পাওয়াইছো নি? কিওর বা ইতা পাওয়াইতায়? ইতা পাওয়ানি যায় না রে বা। আমি আতর আলীর বাদে একটু খেয়াল রাখিও আর কি, বুঝছো নি? কারণ যেহেতু মেম্বার অই গেছইন ওয়ার্ডর, আর আমরা তো বুঝরায় ও মেম্বার কত খেয়াল রাখতায় রে বা, কত খেয়াল রাখতায়, খেয়াল রাখতে রাখতে হেরান আমি, আর আমি খেয়াল রাখতে পারতাম না। আসসালামু আলাইকুম, বালা আছইন নি? ওয়ালাইকুম সালাম। কিতা কররা, কই যাইতা? না, শ্বশুর বাড়ি গেছিলাম, যাই কি? ও আচ্ছা, তে যাউক্কা। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম, যাউক্কা। দেখরায় নি? আর বেটা গরিব বেটা, 9 দিন বাদে বাদে আইও, 9 দিন বাদে বাদে আইও। 4, 9 দিন বাদে বাদে আইও। হেদিন নিছে আইয়া আমার গেছে টেকা 500। দামান আইছে কইয়া। অখন ওই তো আইবা, আজকে আরবার আইছে। এ পাগল অই যিবো রে। ইটা তো ঠিক না রে, আর ওটা গরিব বেটারে এই যে বেটা সাতান, ওটা মনে হয় লুবে আইবা, মুরুগ উনছে খাবাইলা ধরি ধরি উঠে গিয়ে কটা। মুরুগ তো খাবায়, অখন কো আশ কতরি আছে, ওগুনো খাইলিবো। ইয়া। ই যে আলত লাগাইছে কি? বুঝছো নি? অখন তো আমার বাড়িত তো 2 দিন বাদে বাদে আইও, আইয়া কয় রে বা, টেকা দেও। অখন আশ আছে ঘরর, তো তরকারি তো আর ঘরো নাই। ইতা তো আনতে অইবো বাজার থাকি। কিতা করবা, আমিও পড়ছি রে বা বিপদর মাঝে গিয়া, বুঝছো নি? বাড়ি খান্দাত তো হচ্চারি আইও। কিতা করবা আর দিলেই দেই, যা পারি আর কি। আর ফুয়াগু তো দেখরায় আউয়া। ওই আউয়া টাউয়া, বড় বিপদো পড়ছে। আর দামান গুতারে একবার দেখিয়া উঠিয়া আছিল না নি কও চাই। ও দামান গুতা কিতা দিল দেখিয়া কও চাই। আর মাততো না মেম্বার সাব। দামান ঠিকউ ঠিক আছে, বুঝছো নি? অন বেটির মনো অইলা তার ফুরির রিজক অনো। রিজকর খান কেউরে ইটা দেওয়া যাইতো না। তার ইনো দানা এর লাগি অনো বিয়া অইছে। ও কিতা করবা, অন পড়ি গেছে বিপদো, বইয়া যাইতোই সারা জীবন। বুঝছো নি? বাড়ির গাছ কিন্তু অকা শিয়ান অই গেছে দেখা যার। বুঝছো নি? ও মেম্বার সাব। যাইও, যাইগি তো। যাইমু নে, ওই গাছ উছ বেচতায় নি, কাস্টমার আছে। না, না, গাছ বেচতাম। টেকা উকা অখন সমস্যাত পড়লে দেখা যাইব। বেচলে কইও, আমার কাছে কাস্টমার আছে, আচ্ছা, বুঝছো? কইমু নে, কইমু নে। ও মেম্বার সাব, তুমি আমারে ডাকলায় মতিন মিয়া। আসলে আমি মতিন মিয়া ঠিক আছি, আমার নাম তো অইলো আতর আলী। আচ্ছা, একটা ডাকলেও অইলো রে বা। জবাব তো দে রে একটা ডাকলে। তে যাও। আমার কারণ আইডি কার্ডও আতর আলী, জন্ম নিবন্ধনও আতর আলী, এমনে মানষে মতি মতি ডাকিলায়, বুঝছো? আচ্ছা, অসুবিধা নাই, একটা ডাকলে তো আমার আতর আলী করিয়া ডাকিও। আচ্ছা, রাখমু নে, যা। আচ্ছা। আইও। কিতা বা আতর আলী ভাই, কিতা কররায়? না, গাঁওর দামান নু আইছইন। ও অবস্থায় নি? দেখো এবলা, তারে হে বুলে দামান অই দিত রে বা। তোর কে দিত রে ভাই, কইন্যা রে ভাই, তুই কিতা মাতস আমি বুঝি না, দামান কিতা অইছে? আমি দামান নায় বা, আরোজন আইছইন বা, আমরার গাঁওর দামান। কিতা বে? আমি তো কইরাম ও যে দামান অইতে অইলে তো কইন্যা দেখা লাগবো, কিলা মাতে না, দূর, এটা দুর্গতির মাঝে পড়লাম। কুবুদ্ধিরে বুদ্ধি দিয়া বুদ্ধি থইছলাম সনে, আর চাও খাইছে, বাইচ্চাও খাইলো, তাও বুদ্ধি যায় না বনে। কইন্যা আমি নায় বা ভাই, আমি দেখতাম কেনে বা? দামান আরোজন আইছইন বা, আমি দামান নায় বা ভাই। বুঝছো নি? দামান আমি নায়, সুরত আলী। দূর বেটা, কানুন ফাটাইলিছো। কিতা ইগা ওখানে কইলে জুরে কওয়া লাগে নি, আস্তে আস্তে কইলে তো আমি বুঝি। আপনে নু হুনরা না কেনে, এর লাগি তো জুরে কওয়া লাগে, বুঝো না নি কিতা লাগি জুরে কই? তুমি দামান আর অখন কই যায় সুরত, ইগু তো, ইগুর কথা কিতা মাততে রে, ও আর 9 দিন বাদে বাদে আইও, 9 দিন বাদে বাদে আইও, হুনো। তো তার জালো খালি আঁশ খাইতো আয়। ও যে পাইছে বুড়া এক বেটা, আর সিধা সাদা আরো গুরু বাইরে ভাই, তার অবস্থা ভালা নায়। 2 দিন বাদে বাদে আইও যে খেয়াল করছে যে উগার খালি করতে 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 আঁশ মুরুগ আছে হকলটি খাইলি। সকলতা সাফ করিয়া খাইলিবো। আইচ্ছা রে বা, তোরে খাওয়াইতো না রে বা, তুই খানির কথা কইস না রে বাবা। সবতা খাওয়াইলিবো, ইগুর বাপ বেশি ভালা নায়। না, ইতা মাতো না। সবতা খাওয়াই। না। বুঝরায় না নি? ও তো বুঝরাম তো, আমি তো হকলতাউ বুঝি, দেখো এবলা, অত জুরে কওয়া লাগে না, সুজনর মাইক লাগাইছো রে বাবা, তুমি। মাইক তো মাইক না বাবা, আপনে কানে হুনরা না হিসাবে আমি কইরাম জুরে। অন্ত জুরে না, আস্তে আস্তে কইলে তো আমি বুঝি, আমি বুঝলে তো আমি লাহে লাহে কইমু। হুন, হুন, ও যে দামান্দর কথা কিতা মাতরায় রে ভাই, এ বেটার কথা মাততো না, এ বেটার মুরুগ হকলটি খাইলিছে, খাইয়া অখন ই তো আড্ডি উড্ডি বাড়ে না, দেখছো নি রোগো লাগি থাকছে, বাতাসর লগে লড়ে চড়ে। তার বিলেও যে আকাশি গাছ যে লাগাইলে যে ডিগা দেওয়া লাগে, মানে ডিগা একটা লাগবো তার। ও অবস্থা অই গেছে। তার বাদেও দেখে যে বাপ লয় রে ভাই, গেট আপ দেখলে আমার তো চাচা বমির ভাব করে, বুঝছো নি? অখন কিতা ঠিক আছে, ঠিক আছে, ঠিক আছে। আস্তে কও না কেনে, ঠিক আছে, ঠিক আছে। অখন জুরে কওয়া লাগে, আমি কিতা জুরে কওয়া লাগে, আর তুমি তো কানে হুনো না, এর লাগি তো জুরে কওয়া লাগে না, জুরে কইলাম না নে। সরো রে বা, তোমার লগে আমার অইতো না, আমি যাইরাম। আচ্ছা, ওনে তো যাওগি, অসুবিধা নাই। খালি বেরবেরি জুরে জুরে চিল্লাও, আস্তে আস্তে কইলে তো আমি বুঝি। মাংস মজা অইছে, কিন্তু জো দিলাইছে বেশি। জাল দিলাইছে। আর দাঁতর ফাঁকাদি কিতা বেরবেরি করে বইয়া বইয়া? দাঁতর ফাঁকাদি বইছে তো আমার ইটা মাংস, তুই খাইতাম পারি না গলাখানি। এমন জালর রান্দা রানছে তুই তো খাইতে আসলে মাংস দুই টুকরা খাইছি, এক টুকরা। জাল দিলাইছে। আস্তারা জীবন ই বদনাম গেল না, বুঝছো নি? হাজার মজা করি রানলেও তোমার গেছে মজা অয় না, ভালা অয় না। আস্তা জীবন খালি বদনাম গাও। কিতা কইলি বে? তোর তো রান্দা ঠিক আছে, জাল দিলাইছত বেশি, খাইতামও পারছি না আমি। যে যা। মানে, ই দুয়ার করো কিতার লাগি, মুলো আর একটা খাওয়ার ধান্দা, বুঝছো নি? ওই বিয়ারে আর একটা আনাইন লাগবো, যে কিতা ডিমালা আঁশ আছে নি? কেনে, কিতা করতায় তুমি ডিমালা আঁশ? বুঝো, বল দেখ, আমার ওরও তিতারা কম খায় বেটা, বুঝছস? বেটা বুঝে কম, চিল্লায় বেশি বেটা। আর ওই যে আমার আল্লাহ বিদ্বেষে আল্লাহ দিন এগু। এক রান্দার গো, তোর মা বাপে তোরে এক জরা রান্দাই খেতে পারছে না। এক ফাল খাইয়া শেষ করি লিছে, আরো রান্দাই ওই তে লবণ দেখ রাইনি বেশি, বা শুনা। নাইলে খায় তো খায়, আমার বদনামও গায়। এ আমার দামান নি, দেখ রাইনি। 2 দিন পরে পরে আইও, আর খায় তো খায়, আবার বদনামও গায়। এ তো আমার উগার খালি করি ফারাই দিব। আমার হউর ফুয়ায় না, আর ঘরো আইতাম না। গেলে তো মাইর লাগাই দিম তার লগে। এ আমার দামান নায়, লাগে আমার দুলাভাইর মতন ব্যবহার করে হে। যাইতাম। দেখ রাইনি বা শুনা, না বাড়ির টাকা যাইতো না। কিতা বেটা? কিতা বা চিল্লাও কিতা রে? না রে বা, চিল্লাই কিতা, এমনে চিল্লাই নি। আমার সাথে চিল্লাই, আমার বাড়ির জমে গাইছে। বুঝছো না, যাইতাম না বাড়িত, চাইরটা ভাত খাইতাম, পেটর মাঝে ভুক লাগছে, আর খাইতাম নায়। ও জমগু হইরা হারলে বাড়িত আস্তে আস্তে মাতো বেটা, আমি খাল নাই বেটা, আমি কথা হুনরাম রে বাবা। হায় রে বাবা। অত জুরে জুরে কেনে মাতো? তোমারও দামান্দর কথা কই যায়। ও জম, জম, দামান নাই গো জম, যাও। আমি তো যাইরাম দেখতাম। তো যাও গিয়া দেখো, যাও। তুমি জমর ফাল্লাত পড়িও না, যাও। আমি বাড়ি যাইতাম না। বেটা তোমার দুঃখে মনে গুর্দা ফাটি যার না কিতা, ইলা মাতে কেনে? এই, তুই দিন অত মাত মাতস, বুঝছস নি? তোর বাপর বাড়ি আই করি নিবে আমি, হে? আর নু আইতাম রে সে সুরত আলী, হে? সুরত আলী কিচ্ছুর অভাব আছে নি রে? গরু, উট সবতা আছে। ও, আস্তে মাতো রে ভাই, একবার ই উলি কইরা মাথাত বুঝলাম না, মানষে কয় না নিজে মাথাত লইলিছো কথা। তুমি তো দামান না কিতা, কিতা ভাই? খাইতে খাইতে কুনু আয় উন্নতি নাই, কিন্তু পর নিন্দা যার না। বুঝছো নি? এই, চুপ লইলিতে নি? সে। ই কে তুমি চিনতায় নায়, চিনতায় নায়। ই বাক্কা আগর ভাই একজন। দেখো, ইগু কিতা বে, আমারে চিনে না, আমি বুলে বইন, বইন না, আমি ভাই, বুঝাইয়া কও তোর জামাইরে, আমি তো ভাই। ইগু তোর বড় না ছোট? বড় প্রাইস, লইখলো করো। তো সালাম দেওয়া লাগবো। আসসালামু আলাইকুম। ভালা আছি রে বা, ভালা আছি। তুমারে দেখার লাগিউ আইছি রে বা। আসসালামু আলাইকুম। আস্তে আস্তে কও না কেনে, সালাম একটা দিলে অত জোরে দেওয়া লাগে না রে বা, বুঝলাম না। কানো সমস্যা। বুঝছি তো, বউকা, বউকা, আর তো নাই। কান্দা কাছা। ভালা আছইন নি আপনে? তুমার বউ আমি চিনি, তুমার বউ বউ খালি কইও না, চিনি তুমার বউ। ভালা আছইন নি? চিনি তো তুমার বউ। কিতা বে? দূরতে কওয়া লাগবো। ভালা আছইন নি? ওই, ওই, ভালা, ভালা। ওখানো লাই আছিলে আমার মাইকটা ফাটাইয়া রে বা। তোর বইন্যা দি খাল্লো না কিতা বে? আমার মাইকটা ফাটাইয়া আছিলে। কেনে? তোর বাপে গোয়ার, তোর বাপে গোয়ার রেগে উনি না খালে। তোর ভাই এগু সিধা। খালে বুলে। কিতা কও আমি বুঝি না, কিতা কও? চাচি আম্মা ভালা আছইন নি? না, বিয়া করছি না এখনো আমি, এখনো বিয়া করছি না। আরে মা, কোন দিন? চাচি আম্মা ভালা আছইন নি? ওই, ওই, ভালা। ওখান কওয়ার লাগি তুমার মাইক ফাটাইলতায় নি, আমি বুঝলাম না, আস্তে আস্তে কইলো তো। অত জোরে জোরে মাতা লাগে নি? খাইছো হইছো নি? কিতা, আশ খাইলিছো কলটি? ভাত খাইছো নি? না, না, খাইছি না। খাবাইতায় নি তুমরা? তুমার বইন এগে বুঝছো নি, রান্দাল দিয়ে খেয়া দিছো না তো। মাংস রানছিল, দিলাইছে যে যার, এখনো উফাইরাম আমি। তে বেটা মাতবা না নি, যে বেটার আশ সকলটি খাইলা। মানুষের গেছে। এগে কানে বুঝি উনি, উনি নি। না বুঝে, আমি তো কান থেকে পাইরাম না। কানে বেশি কম, কম নয়। এরে হুনো, আমার চাচার বদনাম আমার টানি গাইও না। বেটা মাতবা না নি, বেটার কলতা খাইলিছো তুমি, আশপাশ যা আছে, মুরুগ টুরুগ সকলটি খাইছো। বেটা কইছে তুমারে বিয়া করাইতো। আচ্ছা, ইখান আমি জানি, ইখান বেটা আমার লগে মাতছে। ওই দিখান বুঝি লইছে। বিয়ার কথা হুনলেউ লারা দিলাইছে। বিয়ার কথা হুনলে আস্তা মুখে আমার আসি আইয়ে। বেটা দিল না, বেটার ফুরি ভিতর দিছে, বেদি যাই গেছে। ইতা কিতা কইবে? ও লাগিয়া যার। এই, কিতা কস? না, বালা নি। বুঝলাম। এই, ইগে তো উল্টা আল্টা মাতে, আসা কথা দেখি বুঝিলা ইগে। কিতা মাতে বেটা? কিতা কও? বুঝছি না। একটু জোরে কইবায় নি। কইছি রে বা, আমারে আর জবো কইরা দিছিল, বুঝছস নি? খাইতাম পারি না আগর লাখানি। পালা উলা লাগে না। আর চাচি আম্মা বুঝছইন, আন্দন দি হিকাইছইন, আমার হরিরে হিকাইছইন না, তুমার আম্মা হিকাইছইন না। কারে? কে কইছে? বেটা কুয়াই, বেটা তো ফোন বিয়া করছে না, বেটা তো আনা না, আমার চাচার উপরে বদনাম তুলিও না, বেটা কিতা বেটি আর কুয়াই বেটি, তুমি কও, কিতা কও? যে বেটায় বেটি আর ওগুয়া নিছে, ইটা ঠিক না। খাম খাম না কইরা, আইতা বদনাম না গাইয়া বারো, ওবায় দি বারো, ইয়া আইতে আইতে আও যাইয়া দাও। আচ্ছা, তে আর আইরাম কি? না যাইরাম কি আমি? আচ্ছা, যা, কালকে আইস। আরুরা, এগু সিধা, এগু আরুরা, হউ রইলো বেদিশা, কুনু বুঝে না আমরা। আয় গরো। তুমি যে দিশা, আইও গরো। গরো, গরোর মাঝে যে গরম, ওনা আমি বই না খানে আর আমি। বুঝছস নি? গরো যে গরম, খাই দেও না বাতাস বই দে। ইয়াল্লা, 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 কিতা গো? ইয়াল্লা, ইয়াল্লা, খরচা কিতা বে, ইয়াল্লা, মাজার আড্ডি মনে লয় ভাঙ্গি দিছে বে, আমি কোরআন করলাম, আমি চোখে দেখি না। এই কিতা করলো বে, এই বেদিশা দুসিয়ান লইয়া গেল বে, বাইদি। কিতা করলো কিতা বে? ইজ্জত ফালাইয়া। আমার, আমার, আমার ভাঙ্গি লিছে রে। এরে, এরে, ওখান তো, ও বা ধরো, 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 আমারে ধরো, আমারে ধরো। ইয়াল্লা, ইয়াল্লা। এ আমার খবর রইছে, বিদেশ চাই। আছে, আছে। তাহলে তুই না নিস রে। আই রে, আই রে, রে, বেবারটার বাচ্চা। আচ্ছা, আমার হৌর লাগাল ভাই, লাগাল ভাই আমি। আয় ধরা। ধানর গুছাইলে তো বালা রং ধরছে। আমার এবার উবার বড় ধান তুলমু, আল্লাহ খাওয়াইও আমারে। কত কষ্টর টেকা দি ধান খেত করছি, আল্লাহ নিচে একটা ধান দিবা। নিজরও দিন ভাত বালা যার না, আর হে দুই দিন পরে পরে আইও, আইও ডং লাগাই দে, হতা খাইতো না, হতা খাইতো। ভালো লাগে দেখতে। বাতি জানিবা, বালা আছো নি? আসসালামু আলাইকুম, কিতা কররায় বা? ওয়ালাইকুম আসসালাম। না, তুমার গেছে যাইতাম আছলাম রে বাবা, বাবা। কত অইছে ইয়ারি, অনকে জানো তো, কত কষ্ট মষ্ট করিয়া, তুমার তান গেছ থাকি তো টেকা আইনা আমার ফুরি গুতারে বিয়া দিছলাম। উকিলে কত বালা কথা কইলো, হ্যাঁ? এখন দেখা যায় আমার ফুয়া থাকি আরো বড় সিধা অইলো দামান, বুঝছো নি? ও 7 দিন পরে পরে কি এমন ডেট ফালাইছে, 7 দিন পরে পরে আইও। 7 দিন পরে পরে আইও, আমার আঁশ খাইলায়, আমার মুরুগ খাইলায়, বুঝছো নি? শুনলাম নু 9 দিন পরে আয়, তোমার ফুয়া সিধা অগে কইলো। হায় হায় রে, 7 দিন আর 9 দিন তো এক কথা বা। বুঝো না কেনে ইখানতা? এখন রে বা, বড় অভাব আছি, বুঝছো নি? টেকা পয়সা নাই। 9 দিন পরে পরে আইও। তে খাইলতো আঁশ, তে খাইলতো মুরুগ, তে খাইলতো অতা, তে খাইলতো অতা। মানে কিতা করতাম? গরিব মানুষ, টেকা পয়সাও নাই। আর আঁশ কিতা করছিলাম, মনে মনে কইছিলাম যে আঁশ কুনতা ফালমু, ডিম ডাম বেচিয়া আমার জীবনটা চালাইলিমু নে। আর পারতাম নায়। রাক্ষসর ফুয়া আইছে, হে খাইলিবো, সব সাফ করিলিবো। অনকে আমারে থুড়া টেকা দেও না। এদিন দেখছি আমরা, আমি আর মেম্বারে গপসপ করলাম, আর একটা দিকে আমরা সামনে দিয়ে বেলে ওই রে বা, তেল, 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 তেল দেখাই আইছে। মেম্বারে কইছইন, ওই দেখো আইছে। অনকে কিতা? অখন তুমি যে কথা কইছো রে বা, বুঝছো নি, মুরব্বি মানুষ, তোমারে অখন কইতাম কিতা, আমার অবস্থা বেশ ভালা উলা নাই, বুঝছো নি, ওই তো খেতো গেছি বাক্কা টেকা, ভাই এগু খাল, খালে বানে উনে না, ওগুলো লিয়া দিতাম ঢাকা। অখন দেখি দেখু তারে নি চিকিৎসা করাইয়া কুনতা ভালা উলা করতাম পারি। ওই দেখো, পেটর মাঝে খানি নাই রে বা। বুঝছি। সকালে গেছলাম, গিয়াও দেখি। বুঝছি, তোমার দুঃখ আমি বুঝলাম। অখন তুমি এক কাম করো, আমি তোমারে একটা বুদ্ধি দিতাম পারি। কারণ আমি তোমারে, আমার গেছ থাকি টেকা পয়সা দেওয়ার মতন আমার ই তৌফিক নাই, আমার ভাই এগুরে লিয়ে ডাক্তারো যাওয়া লাগে। তোমারে আমি অউ বুদ্ধি দিতাম পারি, তুমি যাওগি একটু কষ্ট করি মেম্বারর গেছে। মেম্বারর গেছে। ও, গেলে তোমার ভালা অইবো। তুমি হুনছি তুমি বুলে বারবার গিয়া তানরে চাও। কোন মুখ লইয়া যাইতাম রে বা, তুমি এক কাম কইরো। আমি 2 দিন পরে না খুঁজিয়া। তুমি তো কইও বুলে আমার বন্ধু যারা জাগা আছে, অখান বেচি দিতাম রে বা, আমারে কিছু টেকা দেও। তে মেম্বারর মন গলি যিবো, জাগার লোভে দিলাইতো পারে, বুঝছো নি? ও। তুমি অখান উনাইয়ার কিছু টেকা আইনো মেম্বার চাই না চলে যাও, আর আমারে ই শরম খান দিও না, আমার ভাইরে লইয়া ঢাকা যাওয়া লাগে। না বা। খানে উনে না, বুঝছো? টেকা পয়সা তো আরো দিছো বা, অনকে নাই। তে দিবায় কিলাখান? যেহেতু তুমি মেম্বারর কথা কইছো, আর কোন মুখে যাইতাম রে বা, কও চাইন? যাও, 2 দিন পরে পরে গিয়া টেকা লইয়া। আমি যেখান কে দিছি, অখান করো। আচ্ছা, ঠিক আছে। ও লোভ দিলে মেম্বার এমনি তোমারে দিবো। ও, তে যাই। ভাতিজা ভালা থাকো, হ্যাঁ? ওকে, যাও, যাও। আর চাচার লাগি দোয়া কইরো রে বা। দোয়া নাই দিবা। হায় রে বাবা, ভাই। ঘরো আর বইতাম নায়। ঘরো বইলে, ও হগুয়ায় 200 টেকা, হগুয়ায় 300 টেকা। ই যেমন আমি টেকা লইয়া বইছি। ইয়া মাবুদ, ইয়া মাবুদ। অখন আইছি বাগান বাড়ি, অনো এক জারা বই। দেখি জানো মাঝে এক জারা নি শান্তি পাই। নিরাই বইছি অখানতার মাঝে। ব্যাংকো যাইতাম অইবো। ঘর খালি করিলিছইন। হগু 200, হগু 400। কথা কইয়া কইয়া ঘর খালি লিছইন, যাইতাম অইবো ব্যাংকো। গেলাম তোমার বাড়িত গিয়া পাইলাম না। ও তুকাই তুকাই কই বাগান বাড়ি আইতো না। ও আমি আইছি অনো রে বা। কই অনো এক জারা বইমু নে, বুঝছো নি? ঘরো তো গরম লাগে, কই বারে এক জারা বাতাস লাগে। কিতার লাগি আইছো? ভালা আছো নি আগে অখন? ওই আছি ভালা। আইছিলাম, আমারে থুড়া টেকা দেও না কেনে বা? ই কিতা বাবা? হেদিন নু দিলাম টেকা বা। হেদিন তো টেকা দিছো রে বাবা, টেকা কিন্তু খরচ করিলিছি। বুঝছো নি, অনকে ইতা কোন খাতে খরচ করো অত টেকা? 2 দিন বাদে তোমারে টেকা দেওয়া লাগে, 2 দিন বাদে টেকা দেওয়া লাগে। টেকা কিতা লইয়া বইছি নি আমি? ও বাবা রে, ইলাখান আর কইও না রে বাবা। আমার সিধা ফুয়াগু, যেমনে মনে চায় টেকা লইয়া যায়গি, যেগিয়ে, অগিয়ে কয়, অগিয়ে কয় টেকা পয়সা লইয়া যায়গি, বুঝছো নি? অনকে রে বাবা, হুনো, আমি কিতা কই, আমারে থুড়া টেকা দেও না কেনে, আমার আর্জেন্টলি দরকার আছলো রে বা। সিধা ফুয়ায় লইয়া যায়গি নি না, ওতে দামানে গুদে, আরুয়া দামানে গুর গেছে ফুরি বিয়া দিছস না, হগুরে খাবাইয়া হকলতা নষ্ট করিলি রে। ও তো, ও তো গেলা জাগাত রে বা, কিতা কইতাম। ইখান কস না কেনে? দুঃখর কথা কিতা সরর কইতাম। বাচ্চারে লাঠি, ওবা দে, লাঠি দিয়া বাড়ি দেই দে। আইছে না কিতা হে? ও তো 9 দিন পরে পরে আইও। কিতা যে ইয়ো পাইছে, ডেট ফালাইছে, 9 দিন পরে পরে আইও। গল্লা দি বাড়ি দে সরর বাচ্চারে। হর কেউ না, আমারে থুড়া টেকা, গুলামর ঘরো গুলাম, 2 দিন যায় না আইও, 2 দিন যায় না, 9 দিন বাদে বাদে আইও। এ যেমন এটা কিতা করিলিছে? হর কেউ না। রেট করিলিছে। এক কাম করো না কেনে, আমারও ঘরর পিছে যে জাগা এক জাগা আছে, অখান তোমারে দিলাইমু নে, তোমার নামে দিলাইমু নে। বুঝছো নি, থুড়া টেকা দেও আমারে। বাবা, হুন রে বা, ব রে বা, অনো ব। জাগা বাগা কাম নাই রে বা দিবার, বুঝছস নি? 2 দিন বাদে মরি যাইবে, ফুয়া এগু আছে, বুঝছস নি? ইগুরে কুনা থইয়া যাইতে। ও তো, আমি জানি মেম্বার, তুমি বালা মনর মানুষ, তোরে বাদ চাল্লা দিতে পারতাম না। আমি জাগার কথা কইলে তুমি না করবায়, জাগা বেচতাম না। জাগা উগা কাম নাই বেচবার, আমার কথা হুন। টেকা থুড়া দিমুনে, বুঝছস নি? আর চল, বুঝছস নি? আর আঁশ গুন বেশি উচিস না। কিতা কথা ডিম ডাম অইলে অগুন্দি বাজার হাট করিয়া খাইবে নে, বুঝছস নি কিতা কইছি? আঁশ কত রানছিলাম দেখিয়া তো আইছে। আইয়া ডেইলি কয় কটা আঁশ খাইতো। অগুনতা তার বাপর বাড়িত আনছিলাম নি, কষ্ট মষ্ট করিয়া। তুমরা টেকা দিছলা দেখিয়া আমি আঁশ আনছিলাম। কই ফাইল্লা অগুনতা মনে করলা বেশি বেশি খাইবো নে। যেদিন আয় এদিন আমারে খবর দিয়াস না নি? আমারে একদিন খবর দিস, তে বাড়ি চাইর পাঁচটা তারে দিতাম অইবো। না দিলে ঠিক অইতো নায়। আমি যাইতাম ঘরো, গিয়া দেখিও মাতে, আঁশর মাঝে বুলে ইয়ো মরিচ বেশি লাইছে। হায় রে বাবা, একবার চিন্তা করলো না বুলে আব্বা যে খাইছো নি, ইখান তুকাইছে না। মরিচ বেশি লাইছে, ও আরোকটা জবো করার ধান্দা করে। বুঝছস নি? আচ্ছা, ভাতিজা, তে যাইরাম গি, দিবায় নি? আচ্ছা, যাও, দিমুনে রে বা, দিমুনে যাও। বিকালে নাইলে এক চক্কর আইবো। ওই আইও বিকালে, দিমুনে যাও। আচ্ছা। বুঝছো নি? আর যাও, দায় দরবার করিও না, কুনু লাখান খাবাই বইয়া। আচ্ছা, ভাতিজা। আর মান সম্মান মতো তারে বিদায় করিলাও। আল্লাহ তোমার হায়াত দেউক। আচ্ছা, আচ্ছা, যাও, ওকে। দেখো রে বা, একটা সমস্যার মাঝে পড়ছি, কও কিতা। ও আইছে টেকার লাগি, এদিন দিলাম টেকা, এর আগর দিন দিলাম টেকা, অখন আরবার আইছে টেকার লাগি। দিতাম অইবো কিছু, বিপদো পড়ছে, অখন কিতা করবায়, না দিলে তো সমস্যা, সমাজেও তো চলা লাগবো। বেড়া তো লাগাইছো দামান্দে, হে তো আইয়া বেটারে বিপদি করিলা, আর নায় তো তার যেতা আছিল, ডিম ডাম আছিল, ওতা বেচিয়া হে তো চলি দিতো পারলো নে তার সিধা ফুয়া গুতারে লইয়া। অখন দামান যখন আইয়া পড়ি গেছে, অখন কিতা করবায়, পয়সা তো কিছু দিতাম অইবো। আচ্ছা, যাইগি, ব্যাংকে এসে লাগাইলিবো। তারে পয়সা কিছু দেওয়া লাগবো। রে ভাই, যেতা আছিল সম্পদ, সামান্য কিছু আছিল, তোরে বেচিয়া অখানতা ডাক্তারি করাইছি, প্রায় 3 লাখ টেকার মতন গেছে তোর কানর তলে। অখন কিতা বুঝস, কানে হুনস নি পুরা, হকলতা মাত কথা মানষর। অখন তো ভাই সাব আমি কথা হুনি। তে যা, হুনতে হুনতে আমার কাছে লাগে বেশি হুনিলে, আমার মনে হয় মেশিন যেটা লাগাইয়া দেয়, ওটা মনে হয় সাউন্ড বাড়াইয়া দিছে। ইতা সমস্যা নাই, ইতা আস্তে আস্তে ঠিক অইবো নে। অখন হুন রে তো অখান ক। হুনরাম আমি যে মাতরাম, ইতা তোমার ভিতরর কথা সব আমি অখন হুনি রে বাবা। অইছে রে ভাই, অখানো আমি খুশি অইছি রে ভাই, তোর কানটা যে আল্লায় বালা করি দিছইন, আউছিল্লা আমি। যা গাইল গাইল লেইলা গাউর ফুয়াইন্তে আমারে, আমি হুনি না করি। অখন যদি অখনো গাইল দে হুনতাম পারমু, ক্যামেরা মনে হয় মাউথ লাগাইছো বালাটা। তোর ই অবস্থা কিতা? তোরে অত টেকার কাপড় চোপড় আমি প্রত্যেক মাসে মাসে টেকা নেস নিয়া আনস, ইতা কিতা ফিন্দস বেটা ভাই তুই? আমার তো অখন মাথা নষ্ট করি না রে বাবা, ভাই সাব, তুমি যে কাপড় চোপড় দেও, ইখান বুঝো না কেনে? আমার কত অইলো অউ দুইটা ফিন্দিয়া, যে সময় একবারে ফারি যাইবো, বাদে আরো দুইটা লইমু। ই বদলা বদলি, বদলা বদলি, ইটা নেই, কিন্তু সেটা চোখে বুঝছি বে, তে চোখে সারাইবার লাগি তোরে লইয়া দিছি দিবি আমি না, না, ওগুর শেষ হওয়া বাদে হগুন ফিনমু। এক লগে সবটা নষ্ট হয়, ইটা তুমি বুঝতায় না রে বাবা, ভাই সাব। দূর হ রে, আমার কান বান এমন ঠিক করি আইছি, অখন আমি শর্মিলারে পাইলে কই। ও বেটা, এ রে। ইয়াল্লা, চাচা, তুমরার বাড়িত আমি আইছি নি? ইয়াল্লা, শরম পাইলিছি। চাচা, আমি মনে করছি অইন্য কেউর বাড়ি মনে কয় তুমি। ও, ভাতিজা, আগে তুমি কানে হুনতায় না, আর অনকে দেখি তুমি চউখেও দেখো না, ভুলে আইছো আমার বাড়ি, নায় নি, দাদারে আধা হরাই কেইরায়, হ্যাঁ? দেখরায় নি, তার বাপ দেখরায় নি বা। ও, সুরত আলী। হ্যাঁ? যাইতে কয় দিতে? না, আরে বাবা। তোমারে এখান কথা কইতাম। তোমার দামান্দে এদিন কিতা করছে হুনতায় নি? কিতা করছে রে বাবা? আর ওরা কত চুরি, তোমরা ওই দিন খাইছে নি ইটা না? কত একটা আছে তো, ওই, ওই। ওটা চুরি কইরা খাবাইছে। এই কিতা কর? এই, বাবা। হুনো, না, আমি যাইতাম না। প্রমাণ, প্রমাণ হইতে আমি যাইতাম না। না, না, ইয়ো। এরে, উবা, হুনো, হুনো, চাচা, চাচা, বুঝো না। বা, তুই যা। আমি কই, হুনো, কানে কানে হুনো। যাইমু নে আমি। তোমার গাড়িত মুরুগ একটা জবো করিলা, তোমার দামান্দে ওই তো কই গিয়া মুরুগ একটা জবো এ, কিতা কয় সুরত আলী? এ, নাই দেখা যায়। এ গেল কই? দেখলাম, তে তো তুই আমার চাইল করছস। আচ্ছা, যা। সুরাব আলী, আইবে না নি আবার? ধর, ধর। রাখবানি বা আচার? আচার রাখবানি? আচার নিবা? ওই আচার, বাদাম আছে, কাবলি মটর আছে। আও না। তো সাইন। 20 টেকার দিলাও আচার। লবণ দিয়া তো লবণ। কিতা গো? কত? 20 টেকা। কত কম? ইটা বালা নি, দেখি যাই। ইটা বালা নু। নাই। কিতা? বাদাম টেকা কিতা দিলাম? আচারর টেকা। আচারর টেকা? মনো পড়ি গেছে ফারামকা। তোর কি টেকা দিতাম হইতো নি? আমার এনে তো টেকা নাই। কথাই নেই নি। আমি তো তোমার আশায় লইলাম। চেইন তাহলে দিলে বেটা, না, চেইন দিলাম। বাহ, টেকা নাই রে বা, মাফ করি দিলাম আমি। আমার বৌদিকে মাফ করি দিলাম। আর ওইটা আর বেটা ব্যবসা লইছে, বউ বেচিলাম। ব্যবসা লইছি রে ভাই। টেকা দেওয়া লাগবো নি তোমারে? ও তো ব্যবসা করি, ওটা ব্যবসা করি। তোমার গলাত মনে সমস্যা আছে, বুঝো? চাউল টাউল নেবনি, চাউল টাউল। চাউল নেই, এটা টেকা পয়সা নেই। বাবা, নেগুই রে বা চাউল। না রে বা। নেগুই না কেনে রে বা চাউল। দিলাও রে বা চাউল। আচার দিকে শেষ হয়েছে না খাইয়া, ওরা আচার নিতে। নেগুই চাউল দিলেই না। আচারও শেষ, দিলাও না। কি কাম কর? এ বুঝছি। চাউল এনে দিলে, কোনি দিলে, ঠিক আছে। যা, যা, আমার বউ তো বাড়িত নাই। না, না, আব্বা বাড়িত নাই। আব্বা বাড়িত নাই। তে বেটা বলে বেলেগ বলে চক্কর উক্কর দে, বেটা বলে বিয়াও করতো না, এটা চক্কর। যা, একটা চাউল লইয়া যা, যা। চাউল লাগাইছে নি আর? আইনা দিলে চাউল, আর আচার খাইছে, খাই, তুই না আমি খাইছি। মানে আমি খাইছি, তোমার তুমি দিতায় না নি, অনে চাউল দিতা পারি না। তুমি তোরে লইয়া গেলা। দিনে আমার বাড়ি থাকি দিনে, তোরে দিনে বইয়া দিনে আনছি, ওখানে যথেষ্ট। গাড়ি ভাড়া দি। যা, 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 যা। সোনা বন্ধুর গান। বাহ, এই রে। আচ্ছা, না, না, কিন্তু হাই। ইতাই কি রে বা, সোনা, 20টা টেকা কার, কারে 1000 আচার দিয়া। একটা আচার খাইতো আমি। কথা আছে। ইয়া, তুমার আচার দিয়া মজা রে বা। এই, কই বেশুরমি না, আয়, আয়, আয়। চাও, সকাল। বাবে গো, আইবো কই থাকি? আয় না, অনো বও। দিলাও, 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 চাও, দিলাও। দিলাও, চাও, দিলাও। দিলাই, তাই দিলাও। হ্যাঁ, দেখরায় নি বা, শুনা আমার আঁশর ঘর খালি করতে করতে অনকার আমার চাউলর ঘর খালি করিলে। এই! ইতা কিতা, ইতা কিতা? হ্যাঁ? আচার খাইছলাম। হ্যাঁ? আঁশ মুরুগ খাবাইতে খাবাইতে অনকে আচার খাবাইরায় নি। শেষ অইলো চাউল দিয়া। চাউল কত কষ্ট করি আমি আনি। ইখান জানো নি? আবার লইয়া যাও। যাও না। দেখরায় নি বা শুনা। ইনো তুমারে কে বওয়াইছে? হ্যাঁ? আচার দিতাম, আচার। আচার দিতা, আচার দিতা। কিতা দি দিতা মিয়া? টেকা দিতা। কইলা না, অনে টেকা দিতো। তে চাউল দেয় কিতা লাগি? হ্যাঁ? টেকা নাই, যাও না? টেকা নাই। যাও। টেকা না, যাও। না, সব কিছু দিলে তাই। যাও না। দেখরায় নি বা শুনা, হ্যাঁ? বাহ, খাওয়াইরাম। আমার চাচা, বুড়া চাচা আইয়া তো বিনাশ করিছইন, টেকাও নাই, চাউলও নাই, আচারও গেল, সকলতাও গেল আমার। আতর আলী ভাই, কই তুমি? ও ভাই, আও চাই তাড়াতাড়ি। অনু বা, তুমার করে দি আমি, তুমি যাও। অখানো তুমি ফোন ধরা লাগে নি বা? ধরতাম না তে কিতা করতাম, তুমি ফোন দিয়া খেছিলিরায়, অখন কও চাই কিতার লাগি ডাকছো? ও যে গেছলাম যে, পয়সা যে নিল কয় একবার, 200, 500, 1000, 2000 করি করি। অখন পয়সা অগুন লইয়া দেও আমার। সবর আলী? অয়। বেটা তো অভাবী মানুষ রে বা, বুঝছো নি? অখন লইমুনে, লইতায় কিলা একটা ব্যবস্থা করো। অখন হুনো, আমি তো দিছি 500, 1000, 2000, 3000, সব সময় দিছি, বুঝছো নি? অখন তারে সাহায্য করছি সব সময়, বুঝছো নি? অখন তো আমি তারে কইতাম পারতাম না, বুলে তোর জাগা দিলাম আরে, বুঝছো নি? আর এ পয়সা কই থাকি দিবো? ঠিক আছে, টেকা পয়সা তো দিছো, ঠিক আছে, অখন দিবো না একটু সুযোগ সুবিধা কইরা, তো বুঝরা অভাবী মানুষ আর বেটা, আমার গেছেও গেছিল যাওয়া দে তো আমি তুমার কথা কইলাম। তুমি যেহেতু দিছো, বেটারে একটু সুযোগ সুবিধা দিও। আমার গেছে বেটা ফাটাইলাস তুই বেচারি, যাওগি মেম্বারর গেছে। অখন গিয়া কইতারস না নি বুলে মেম্বারর পয়সা ইগুন দেও। অখন কস আবার এবারে দিতো। দরকার লাগলে আমি অবশ্যই কইমু, তুমার যদি দরকার লাগে। অখন আমার কথা বুঝ, এ পয়সা উঠাইতো পারতো না, এ পয়সা যেগুন নিছে, ইতা তো পেটে ভাঙ্গিয়া খাইলিছে। বুঝাইতে পারছি নি কিতা কইছি? অখন আমি জনপ্রতিনিধি মেম্বার, আমি তারে কইতারমু নি তোর জাগা দিলাম, মাইনষে আমারে গাউ শরম দিবো। বুঝছস নি? কইবো, "মেম্বার সাব, তুমি জাগা, টেকার লাগি তার জাগা নিরায়গি।" অখন এক কাম কর, তুই অগু মাত তার লগে পার্সোনাল। মাতিয়া ক বুলে, "বেটা, টেকা যে ইগুন দিবে কইতাই মেম্বারর জাগা অখান দিলা।" পার্সোনাল মাতার দরকার নাই, আমার কিতা কই বুঝো, তুমি নিজে আইও আমার লগে, দরকার লাগে অনো বইয়া তান বাড়িত গিয়া, বেটারে ডাকিয়া আইনা, কইমুনে যে তুমার টেকার লাগি আমরা আইছি, অখন যদি টেকা দিতায় পারো না, তো এক যারা আছে অখানতা বেটারে তেই মাত তুই তুলা দিস। আমি তুলাইতে পারতাম নায়, বুঝছস না নি? আমি ও মেম্বার অই আমি কইতাম আচ্ছা, আমি মাতুনে তো চলো না। তুইও মাত তুলা দিস। আচ্ছা, বেটার বাড়ি আইও। বুঝছস নি? আমারে আগুয়াইয়া দিস তুই। আচ্ছা, দিমুনে। হায় রে হায়, বাবা রে, তোরে কত আর চিকিৎসা করাইতাম রে বাবা। এখন রইছে খালি আমার কিডনিটা বেচিয়া চিকিৎসা করাইতাম। কিতা করবা? না গো মাই, কিতা করমু কও চাইন? আমাকে হুনো, তুমারে এখান কথা কই বাবায়। ও জেনে, তুমারে কত কষ্ট করি বিয়া দিছি, ইখান তো আর তুমি জানো, ইখান তো আর বারা কিচ্ছু নাই। হ্যাঁ, এখন কত অইছে গি, ই 7 দিন পরে, 9 দিন পরে যে দামান আইও, হ্যাঁ, কি, ও বাবা, মাতরাম, এখন মাত মাতরাম। তুমি মাত, বাবা, খানিতে খাটবো না তো, আমি জানি। বাবা। হ্যাঁ, এখন 7 দিন পরে, 9 দিন পরে যে আইও, কি এক ডেট ফালাইছে, আইয়া আঁশ খাইলিতো, মুরুগ খাইলিতো। গো মাই, তুমি তো জানো বাবার অবস্থা, তো তুমি একটু দামানরে বুঝাও না কেনে? বুঝাই দেবো, কিতা করতাম আমি, বুঝাইয়া পারি না তে। খালি আইয়া ইতা নাই, হিতা নাই, তে আবার ইতা না লইয়া আইলেও আমার লগে আবার কেটকেটি করে। তুমি তো একটু বুঝাইতায় গো মাই, বাপর যদি অলাখান অবস্থা থাকতো, তে তো ঠিক আছলো। ই এক সপ্তাহ 7-9 দিন পরে পরে নায়, ডেইলি যদি আওয়া যাওয়া করতায়, তে তো কুনু সমস্যা আছলো না। এখন তো দেখরায় তো বাপরে, অমুকে দে, তমুকে দে, অকসিন তো লইয়া খাইরাম আমরা। এখন তুমি তাইন যেন 7 দিন পরে, 9 দিন পরে আইও, কিলা কিতা করতাম বাবা? বাড়িত কেউ আছো নি বা? ওই দেখছো নি, মেম্বার আইছইন। কিতা রে বা চাচা, ভালা আছো নি তুমি? ও, ভালা আছি। আসসালামু আলাইকুম। আসসালামু আলাইকুম, মেম্বার চাচা। ও, ভালা নি গো? তারা লাগি চেয়ার লইয়া ঘুমাই যাও। চেয়ার উয়ার লাগতো না রে বা, আমি বইতাম নায়। বা বেটা, তোর যে বাক্কা বুঝছো নি? তুই ঠিক আছে রে বাবা। তারা লাগি বেয়াদবি করিও না রে বাবা। না, না, আমরা ভাই লাগে, এটা কোনো সমস্যা নাই। তার লগে আমরা সব সময় ডঙ্গর মেম্বার বউ। আমি আমার ফুরির লগে মাতরাম রে বউ। তোমার টেকা দেওয়ার তারিখ, যাইতাম আছলাম তোমার ডাইনা বিদায়। ইতা আগে মাততে অইতো না। চাচার লগে আইছি যেহেতু, চাচার লগে কিছু ও বেটি মাই, আরো খান চেয়ার দেও না খানি। মাতো, তুমি মাতো। মাতো। চাচা যে আইনা আমারে লাগাইয়া আনাইলা টেকা, আমিও কইয়া দিলাম, আর চাচা যে আমারে বেইজ্জতি করে। আমি আর অপেক্ষা করতাম পারতাম তোমার কাছে যে আমারে দি তাইন কয়েক তারিখ করি আছে। অখন তুমি ডেট একটা লও। ও চাচা, আমি তোমারে কইয়া দিছলাম, আমি অপরাধ অপরাধ করছি না, বুঝছো নি? তোমারে কইয়া দিছলাম, বাদে মেম্বারে আমারে পাইয়া কইলা, "কিতা বা দিতাম নি টেকা টুকা?" আমি বললাম, "দিলাও, বেটা গুতার একটু সমস্যা তো।" অখন বেটা, আমি ও কথা কইয়া রে বাবা বিপদো পড়ি গেছি। অখন তুমি টেকাগুন কিলা দিতায় বেটার? আচ্ছা রে বাবা, হুনো, চাচার তো পরিস্থিতি জানো, অখন কি আমি তারিখ যেহেতু করছি, তারিখ ডলি গেছে, আমি তো আইজ যাইতাম আছলাম মেম্বারর গেছে। মনে মনে ভাবছিলাম যাওয়ার সময় তোমারেও লইয়া গেলাম নে। এখন তুমি তাইন যেহেতু আইছো, আর কইরা ডেট ফালাইতায়, ডেট ফালানির কাম নাই রে বা, আমি টেকা গুনতা দুই একর ভিতরে দিমু নে। ডেট মারাও কিতা মিয়া ডেট? আগামীকাইল তোমার লাস্ট ডেট, যদি তুমি দিতায় পারো না, তোমার আমার বিচারর তারিখ দেও, আর নাইলে আমারে অখান তনে ছুটাও মেম্বারর গেছ থাকি। ছুটাও কিতা? কালকে ডেট, কাইল আইবা, আইয়া কালকে আমার পয়সা লইয়া দেও। বুঝছো নি কিতা কইছি? আমার টেকার জরুরি দরকার। আব্বা, ইতা কিতা কইতায়? না রে বাবা, তুমি ইতা বুঝতায় নায়। ও, না, বেবাটর মাত বলে, আমি বলে বুঝতাম নায়। বেবাটর ফুয়া, যা, তারার লাগি চা আনো, যাও রে বাবা। চা। যাও রে বাবা, তোমার আফারে ইয়া কই চা দিতা। পানি লগে আনতাম নি, আব্বা? আইনো সব আচ্ছা, আচ্ছা। ও, চাও লাগতো না। চাও লাগতো না রে বা, চাও লাগতো না। সিধা ফুয়া গুতারে কষ্ট দিও না। যারাম গি আমরা। আর কালকে আইমু, কালকে ডেট রইল। বুঝছো নি? কালকে টেকা রেডি রাখো। তুমি মুরব্বি মানুষ, তোমারে ইজ্জত দেই সব সময়। তুমি আমারে আর বেইজ্জত খান করাইও না মেম্বারর তানে। কালকে তুমি টেকাগুন দিলাইও, আর নাইলে তুমি অন্য একটা ব্যবস্থা করিও। যেইখান আমি কইছি রে বা, আর তুমি কথা লম্বা করিও না, উঠো, যাইগি তো। কালকে আইমু গো আমরা। থাকো। টেকা রেডি রাখো। হায় রে হায়, এখন কালকে ডেট, আমি কিলাখান টেকা গুনতা মিলাইতাম রে বা। আল্লাহ, তুমি আমারে এখান রাস্তা দেও রে বা, না মরি যিতাম। না। কিতা চাচা, ই যে অবস্থা দেখলাম, চেয়ার টিয়ার তোমার লাগে তো বাদ দি বিচার আচার না কিতা, আমারে আনাইলে আর খবর দিয়া। অয় রে বাবা, ছোট মোটো একটা বিচার আছে। আমার আব্বাটা বেবাটর ফুয়া করছে না নি, আরেক গুটের বেবাটর ফুয়া, ও বেবাটর ফুয়ার লাগি বিচার আব্বার উপরে। কিতা বে আব্বার উপরে বিচার? বেবাটর ফুয়ার লাগি আব্বা, আব্বারে বেটুস করে মানতে। আব্বা চিন্তা করো না, বুঝছো নি? না বেটি, ইনো চিন্তার কিতা আছে? ইটা শেষ সমাধান অইবো নে। তুমি চিন্তা করিও না। অনকে তোমারে অর লাগি আনলাম। অয় তুমি তো আসে বিষয় জানরায়, বুঝরায়। এর কারণে আনলাম কই, চাচা তো আর সবটা মাততা পারতাম না। তুমি কিছু মাতলায় নি। বুঝছো নি? ও চাচা, আমার তো কান ভালা অওয়ার বাদেই মাইনষে দায় দাওয়াত দেয়, বুঝছো নি? আগে তো দাওয়াত দিত না, কানে হুনতাম না, কইতো আম আর আমি কইতাম যাম। যাম। ওর লাগি রে বাবা। যাই হোক, অনকে তো মনে করিলাও, কানে মানে তো হুনরায়ও। অবশ্যই, অখন একবারে ক্লিয়ার ভিতরর কথা মাইনষর আমি হুনি, অখন কান ওলা পরিষ্কার অইছে। তে বিদেশ সিদেশ যাওয়ার ব্যবস্থা করো। করবো। তারা দিকে আয় না এখনো। ও মনে হয় আইছে তারা। সালাম আলাইকুম চাচা। তুই নাকি যাবে? না, আমারে চাচা আনছিল অনো। ও লাগি আমি আইছলাম। তুমিও আচ্ছা, আইবা, আমি জানি। আব্বা, আমি পাছায় আই। ও রে বাবা। এ, ওই যে কদু তারা আসে খাইলার, সকাল যা। সকাল যা। মন মাতোয়া মেম্বার। আনতাম কিতা বা, এদিন তো আইলাম, তুমরা কইলায় আজকে পয়সা দিবা তাইন। অখন তো আমার পয়সার দরকার, তাইন অখন তুমরা মাতো, মাতিয়া আমার উপর শেষ করি দেও। কিতা বা চাচা, আছে নি টেকা উকা ব্যবস্থা করছো নি? টেকা উকা কিতা ব্যবস্থা করতাম? ওরে, দামান কই? আসো না। দেখা যায় না। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ভালা আছইন নি মেম্বার সাব? জি অয়, ভালা। অনকে, টেকা উকা কিতা ব্যবস্থা করতাম রে বাবা? আমার ভাতিজা তো সবটা জানতো। ভাতিজা তুমি কও রে বা। অখন হুনো রে বা, দামান্দে যে সুন্দর সালাম দিলা, মনে হয় ই গাঁওর মসজিদর ইমাম সাব লাগে তাইনরে। তাইন যে সালাম দিলা, এ জিগাইলা নিল কিতা সমস্যা, ই বিচারটা তো তাইনর লাগি। আমি তো হুনছি আলকে এক যারা আমার বিবিয়ে কইছইন ঘরর মাঝে। তোমার বিবিয়ে কউক্কা, নাইনে কউক্কা, তুমি তো হুনতায় না নিকছায় না, আমার কথা বুঝো। কথা অইলো চাচা যে, অউ যে এইন অইলা মেম্বার, আর এইন আমার ভাইসাব। অখন চাচায় কইরা যে তাইন ই যে পরিস্থিতি, আইজকুর যে ইটা একটা বেইজ্জতি, তাইনর বাড়িত বিচার। আর বেটার যেমন সম্মান, আল্লাহ হয়তো গরিব, কিন্তু ওর ইজ্জত আছে, বুঝছো নি? ই বিচার বওয়াটা ইটা একটা ওই যে অসম্মানী জিনিস। অখন চাচারে যে ই জাগাত আইনা পৌঁছাইছো তো তুমি, একমাত্র তুমি। অখন চাচায় মুখ থাকি হুনতায় না আমি কইতাম, কুনটা করতাম বা? আচ্ছা, আব্বা যে কউক্কা আলকে এক যারা, আমি তো অর্ধেক হুনছি আর অর্ধেক হুনছি না। তেউ কও। তোরে তাইন কইছইন নি হকলতা ভাই? হকলতা কইছইন। তে তুই কইলা। না, আমি কইলে মানুষে মাতাইবা। আচ্ছা, তে আমি কইমু নে, তে চাচার মুখ থাকি তুরা হুনিলাও। চাচা, কও বা যে টেকাটা তুমি কিতার লাগি আনছো রে বা, আর কি আইনা অখন তুমি কতখান কষ্টত আছো, টেকা মিলাইতে পারো না করি তোমার কতখান কষ্ট রকসাইন, তা কও বাদে আমি কইমু নে তারারে। অনকে কিতা কইতাম রে বা? আমি তো একটা গেরাম লইয়া আছি, একটা সমাজ লইয়া আছি, বুঝছো নি? 2 দিন পরে পরে আমার দামান আইন। ও দামানরে তো আপ্যায়ন করা লাগবো। হুটকি শিরা খাবাই, বা মাছ খাবাই, বা মাংস খাবাই, খাবাইতাম তো অইবো নায় নি। ও মনে করিলাও দামানরে গিয়ারি সমাদর করতে গিয়ারি আমি একটু ঋণ করিলাই, বুঝছো নি? ও কত? অখন হুনো রে বা, হকলতা চাচায় কইতা পারা না বাইঙ্গা, তাইন তো কইরো। তা আমি আসলে কইরাই কিছু বাইঙ্গা। হয়, মাতিলাও। অত অইলো ফুরি এগু এক বেটায় মনে করিলাও, বেটার ফুরি এগু অইছে করি বেটা যে এমন ঠেকা ঠেকছে, ঠেকা নাই। কারণ এমন বিপদ দিয়ে বেটা, অখন দেখা যায় দুনিয়াত ইলা অইলে ফুরি বাতিজি লইয়া মানষে বিয়া শাদি দিত না, এই যে বার দেখলাম যে সিস্টেম আইছে। ও ফুরিটারে বড় করলো, করিয়া খাওয়াইলো, ফিন্দাইলো, ফান্দে বিয়া দিলো, যে তারা শান্তির লাগি কয়টা দিন নিজে শান্তিতে, বেটা ফুরির বাড়ি গিয়া 2-4 দিন থাকতো পারে। এ তো আশা থাকে না নি মানষর। আচ্ছা, হিটা বাদ দেও। অখন দিলো, দেওয়ার পরে দেখা যায় বেটা ঋণ বিন কইরা ও বিয়ার ঋণ মারতো পারছে না, দামান 9 দিন বাদে বাদে, বুলে একটা রেট বুলে পড়ি গেছে না কিতা, না ডেট পড়ি গেছে, না নি ওই রে বাবা। 9 দিন বাদে বাদে দামান আইন। আইয়া আইয়া 9 মাস 10 মাস থাকি যায়। অখন বেটায় শরমে বরমে মনে করিল দামান্দর আগে দিতে পারছি, তো খালি নাইলে তো দিতে অইবো না নি। ও ওতা করিয়া বেটা ঋণ করছইন। ঋণ করছইন, বেটায় ভাবছইন না যে অত ঋণ অইবো। অখন যে বেটার ঋণ মারার কুনু, মানে কুনু সিস্টেম অইবো না তুকাইয়া। বেটা খাইল ডাইত, বেটা যা বাজার থাকি আইন সময় বিষ লই আইছে না, তো কইরা বেটা খাইয়া মরিযিতা। ও খাইল ডাইত বেটার লগে আমার দেখা অইছে, বেটার লগে দেখা অয়, হকলতা আমি হুনছি, হুনিয়া বেটারে বুঝাইলাম, বুঝছো নি? তখন একজন মানষে, তুমরা বুঝো বা, ভাইসাব বুঝছো, তুমি তো দিছো মাইত্যা। একজন মানষে ফুরি গুতা জন্মাইছে, বলে বিপদ নি। না। অখন হুনো, আমার কথা হুনো। অখন অউ দামান যে, অগে দেউক আমার টেকা। আচ্ছা, ইলা তুমি ডাইরেক্ট কই দিতে নায়। মানে কইয়া আছে নি, দামান তো আর ই এলাকার দামান, উবাও, তুমার মাত আমি মাতরাম। দামান তো ই এলাকার দামান, আমরা যদি ইলা কিচ্ছু করি, হয়তো বারাকানো গিয়া মাতবো, আমরারও ইজ্জত যাইবো। অখন দেখো দামান্দর বিবেকে কিতা লয়, বেটার মুখ থাকি হুনো, দামান্দর মুখ থাকি হুনো। দেখো তাইন কিতা কইন ইকছেন হুনো। দামান পৌঁছাইন তো মাতাও। আমি তো আইছলাম আমার বউগুতারে লইয়া হউর বাড়ি ফাখানিত, কিন্তু আমার বাবা নাই, আম্মাও নাই, আমরা দুইজন খালি একমাত্র। তখন আমি তো জানতাম না দেনে আমার হউর দেনে এত অভাবো পড়বা, এত কষ্টর মাঝে পড়বা, কিন্তু আমারে তো আলগা দুই ইঙ্গিত তো দিতা আছলা। আমার বউয়ে ঠিক আছে কইছে, হাঁস মুরগি আমি খাইছি, নানানতা কইছে আমারে, আমি মুখ বেজার উজার করছি না, আমি মনে ফুর্তির মাঝে আমি উড়াইয়া নিছলাম। এখন কিতা আর করমু বুঝছইন নি, আমারও কষ্ট আর দেখা বাদে। এখন যত টেকা ঋণ অইছে, আর আমার লাখানি দামান জানু ইলাখান সমাজো জানু ঘটে না, আর সব জানু আইন্না আমার ভুল আমি স্বীকার করছি। আর আমি আব্বা গেছলাম দিনে বারইয়া মাঝে মাঝে চক্করো, কিন্তু আমি কামো গেছি, কাম কইরা কিছু টেকা আমি দলা করছি, এক 20-30 হাজার টেকা অইবো, অগুইনতা আমি আপনার গেছে দিমনে। আর মেম্বার সাবর গেছে আপনে অগুইনতা দিলাইও। আব্বা বেজার অইও না, মন থাকি ছাড়ি দেউক্কা ইগু। অখন হুনো খালি আব্বা বেজার অইও না কইলা রে বা, ও তুমি দুলা গাই আমার কিতা দুলা ভাই হুনো কথাটা, কত অইলো গিয়া। অখন তুমি যেলা জিগাইরায়, মানষে কয় না নি যে গলাত চাক্কু লাগাইয়া আর ফেকেট থাকি হকলতা নিয়া লাঠি দি যাইর সময় কইলা বেজার অইও না আমার উপরে। তে ইখান কওয়ার গুণ রইলো নি কিছু? এই, তোর বড় ভাই আমি ইনো বওয়াত, ইনো মেম্বার সাব বওয়াত, একটু সুন্দর করি মাত, বন তুই। ওয়া, সবর আলী চাচা, বিষয়টা অইছে, তুমার দামান্দে তো তুমার দামান্দর ভুল বুঝিলিছে। আর তাইন অখন যে একটা সহানুভূতি তুমারে দেখাইরা, আমরার গেছে খুব ভালা লাগছে। তুমিও ইতা মন তনে বাদ দিলাও, তুমার দামান্দর প্রতি খুশি অই যাও। মেম্বার সাব, তুমি কুনতা মাতো রে বা? ও চাচা, ইখানতা মন থাকি বাদ দিলাও কুয়া। আর তুমি ইলাখান আর আইও না। এই যাবা, ঠিক আছে। চাচা, তুমি অখন, তাইন যেখান কইছইন, ইখান লোকে তো বুঝতা পারছো। অখন মেম্বার সাব একটু নিজে নিজে দেখো আর বিবেচনা করিয়া, এটার উপরে তো আর কিচ্ছু নাই। আর কিতা করতায়? অখন তুমরা যেলা কইরায়, তুমরার তো কথা তো আমি ফালাইতে পারতাম না এখন। বুঝছো নি? তুমরা যেলা যেখান অয় ওলা শেষ করি দিলাও। হয়তো 2 দিন কম বেশ অইবো, কি তুমি টেকা পাইবায়, অখন আর চাচায় দিতা না, অখন তো দিবা তাইন। আমি খাইল ইনে দিলাইমু। দিলাইও খাইল দামান। খাইল দিলাইমু। আচ্ছা, অসুবিধা নাই। ইলা আর হউর বাড়ি আইও না, 4 দিন বাদে বাদে। তুই বিয়া দিব না, তুই বল রে। ভাই, চল। তুই খালি হকলতা তানরে শরম দিরে। তাইন তো এমনে শরম পাইলিছইন। আর ভালা লাগি কইছি। তাইন আইতা নায়। আচ্ছা বা, অখন তো আমি বুঝলাম তুমি ঋণী যে অইছো, কিতার লাগি ঋণী অইছো, বুঝছো নি কিতা কইছি? ই ঋণী অওয়ার মূল কারণ অইলো গিয়া তুমার দামান, বুঝছো নি? তোর মেম্বার সাব হুনো আমি কই, আর দামান দুষাদুষি করার কাম না, অখন তাইন তো গইসা নিছইন কি? অখন হুনো চাচা, যেমন মন থাকি সবতা বাদ দিলাও, যেছান অইছে তো আর অই গেছে। মনে অইলো তুমিও কষ্ট পাইছো, আর তাইনও টেকা দিছইন, হয়তো মাতামাতি করছইন না অনেকটা, ইতা বাদ দেও মন থাকি। মানে আপনারারে কই দর্শকর উদ্দেশ্যে, মনে করিলে অউ যে এই একটা ঘটনা, এই যে বেটা একজন সম্মানী মানুষ, আইচ্ছা আরো বওয়া লাগছে, দামান মনে করিলে বাড়িত আওয়ার কারণে ঋণ মিন করছইন, অখন ঋণ দিতা পাররা না, না দেওয়ার কারণে আইজ বাড়িত বিচার বই গেছে। তার আপনারার কেউ জানি ইরকম কুনু ভুল করইন না, যাতে ওলা হউরে চেয়ারো বওয়াইলাইন না, ইটা বিচার। আইবা, হউর বাড়ি আইতা, মাসে চান্দে আইবা, বউর কথায় খালি আইবা না। মাসো দরকার অয় একদিন আইবা না, 2 মাস বাদে আইবা, 9 দিন বাদে বাদে আইবা না, অটো আপনার।